December 2년엔 끝이 너와 I remember 우린 추억을 눈처럼 쌓이고 날 위해 만들듯 수많은 말이 맨더라 떨리는 걸 너무 외롭기만 했어도 쓸쓸했었던 11월 이젠 외롭지 않아 내가 올해 제일 잘한 일 너를 만난 거 너를 만난 거 너를 만난 거 내가 올해 하나니 제일 잘한 일 너와 헤어지지 않은 거 함께 있는 거